మన రాజమహేంద్రవరం నగరపు ముఖ్య కథలోని కథానాయకుడు 1022 నుండి 1061 వరకు సుమారు 40 సంవత్సరాలు దిగ్విజయంగా పాలించిన రాజరాజ నరేంద్రుడు పరమేశ్వరుడికి మహాభక్తుడు, అర్థ ధర్మశాస్త్రాల ప్రాజ్ఞుడు, దానవీరుడు, ధర్మశూరుడు, సకల కళాహృదయుడు, ప్రజానాయకుడు, రాజకీయ చతురుడు, చోళుల ప్రీతిపాత్రుడు మన రాజరాజ నరేంద్రుడు. మామగారు, వేంగిరాజులు చోళరాజులు ఐక్యంగా ఉంటూ మన వెన్నంటే నిలిచిన తెలుగు ప్రజల క్షేమం కోసం మేమీ నగరాన్ని గోదావరి సమక్షంలో నిర్మించాం. దీనిని తమ గౌరవార్థం రాజమహేంద్రవరమని పిలవదలిచాం. మీరు ఆశీర్వదించండి. తప్పకుండా. అలాగే కానివ్వండి. ఆ రాజరాజ నరేంద్రుడి హయాంలోనే ఒక అద్భుతం జరిగింది. నన్నయ్య గారు, ప్రభు, నాదొక కోరిక. చెప్పండి. మన తెలుగు వారందరికీ అర్థమయ్యేలా ఈ మహాభారత మహాకావ్యాన్ని మీరు తెలుగులో రచించాలి. మీ రచన తెలుగు వారికే గర్వకారణమవ్వాలి. మన రాజమహేంద్రవరం తెలుగు వారి సాంస్కృతిక రాజధానిగా విరాజిల్లాలి. ఆహా, చక్కటి ఆలోచన ప్రభు. తప్పకుండా నా మానవ ప్రయత్నం నేను చేస్తాను. బహుభాషల బహువిధముల బహుజనముల వలన వినుచు భారతబద్ధ స్పృహులగు వారికి నెప్పుడు బహుయాగంబుల ఫలంగా పరమార్థమిలన్ బహుభాషల బహువిధముల బహుజనముల వలన వినుచు భారతబద్ధ స్పృహులగు వారికి నెప్పుడు బహుయాగంబుల ఫలంబ పరమార్థమిలన్. అలా రాజమహేంద్రవరం చాళుక్యుల నుండి చోళులకు, వారి నుండి కాకతీయులకు, ఆ తర్వాత మహమ్మద్ బిన్ తుగ్లక్ హయాంలోకి వెళ్లి రాజమహేంద్రవరం కాస్త రాజమండ్రిగా పిలువబడింది. ఆ పైన రెడ్డి రాజుల విప్లవంతో రాజమండ్రి పూర్వ వైభవాన్ని మళ్లీ సంతరించుకుంది. వారి హయాంలోనే కవి సార్వభౌమ శ్రీనాథుల వారు ఇక్కడికి తరచూ వస్తూ ఇక్కడి ఉమా మార్కండేయ ఆలయ విశేషాలు, గోదావరి నది పరవళ్లు, పంచగిరుల అందాలు వీటన్నింటినీ ఆయన శైలిలో వర్ణించారు. వేగంగా మారిన రాజకీయ పరిణామాలతో రాజమండ్రి గజపతి రాజుల చేతిలో, వారి నుండి శ్రీకృష్ణదేవరాయుని విజయనగర సామ్రాజ్యంలోకి చేరింది. ఆ తరువాత కొన్ని సంవత్సరాలు డచ్ వారు పరిపాలించగా బ్రిటిష్ వారు రాజమహేంద్రవరాన్ని కైవసం చేసుకున్నారు. బ్రిటిష్ హయాంలోనే రాజమండ్రి మళ్లీ పునర్వైభవాన్ని, ఆధునిక వ్యవసాయ పథకాలను పొందింది. ఆర్ట్స్ కాలేజ్ మరియు రాజమండ్రికి చిహ్నంగా నిలిచిన ప్రఖ్యాత బ్రిడ్జిను బ్రిటిష్ వారే నిర్మించారు. పొంగిలే గోదావరి, ఊగిందిలే చేలోవరి, గోదారిలో నీలాంబరి, మా సీమకే చీనాంబరి, వెతలు తీర్చు మా దేవేరి, వేదమంటి మా గోదారి, శబరి
దారి రామచరితకే పూదారి ఏసి చాపచోసి నామవాసి వాలుగా సుఖానే చూపుగా బ్రతుకు తెరువు ఎదురేగా ఉప్పొంగే గోదావరి